హైదరాబాద్ లో అక్రమంగా యాక్టివేట్ చేసిన సిమ్ కార్డులను విక్రయించే రాకెట్ ను సిటీ పోలీసులు భగ్నం చేశారు. సిసిఎస్ స్పెషల్ క్రైమ్ టీం మరియు నాంపల్లి పోలీసులు సంయుక్తంగా నిర్వహించిన ఆపరేషన్ లో ఇద్దరు వ్యక్తులను అరెస్టు చేసి మొత్తం 184 సిమ్ కార్డులను స్వాధీనం చేసుకున్నారు. హైదరాబాద్ సిసిఎస్ స్పెషల్ క్రైమ్ టీం కు 17 జనవరి 2026న అందిన విశ్వసనీయ సమాచారం ఆధారంగా నాంపల్లి పోలీసులతో కలిసి నిర్వహించిన దాడిలో ఎయిర్టెల్ జియో కంపెనీలకు చెందిన మొత్తం 184 అక్రమంగా యాక్టివేట్ చేసిన సిమ్ కార్డులతో ఇద్దరు వ్యక్తులను పోలీసులు అరెస్టు చేశారు. అరెస్ట్ అయిన వారు కడపకు చెందిన నానేవత్ దినేష్ కుమార్ నాయక్ మరియు పర్ణపల్లి సాయి ప్రదీప్. ఇద్దరు కడపలో సిమ్ డిస్ట్రిబ్యూషన్ సెంటర్ నడుపుతూ తమ వద్దకు వోడాఫోన్ ఐడియా సిమ్ కార్డు కొనడానికి వచ్చే కస్టమర్ల కేవైసీ వివరాలు మరియు వేలిముద్రలను దుర్వినియోగం చేసి కస్టమర్లకు తెలియకుండా కొత్త ఎయిర్టెల్ సిమ్ కార్డులను అక్రమంగా యాక్టివేట్ చేసి నిల్వ చేస్తున్నట్లు పోలీసులు గుర్తించారు. ఈ అక్రమంగా యాక్టివేట్ చేసిన సిమ్ కార్డులను అధిక ధరలకు విక్రయించేందుకు హైదరాబాద్ కు వచ్చిన సమయంలో వీరిని పోలీసులు పట్టుకున్నారు.